이렇게 많은 인원이 모일 거라고 지금 예상을 못 해가지고 조금 당황스러우면서도 아, 이렇게 많은 관심을 받고 있구나 하고 좋은 생각이 듭니다. 그래서 앞으로도 저희 오케스트라에 많은 관심 부탁드립니다. 자, 김해 지혜바다에서 펼쳐지는 김해 신명초등학교 재능기부 공연, 영화음악과 함께하는 가을 힐링 콘서트를 찾아와 주신 관객분들께 감사 말씀 드립니다. 저희 김해 신명초등학교에 대해서 간단하게 소개를 해보자면, 김해 관내 초등학교 중 독보적인 관현악 오케스트라인 저희 김해 신명초 오케스트라는 많은 학교가 코로나19로 인하여 예술교육 활동이 멈춰 있었음에도 불구하고 악기 연습 전용 가림막, 악기별 세이프티 가드, 관악기용 자체 제작 마스크 등을 설치 활용하여 코로나19 예방 수칙을 철저히 지키면서 학생들을 위한 예술교육이 이루어졌습니다. 앞으로 지역을 넘어 전국적인 오케스트라로 성장하기 위해 60여 명의, 더 나아가 100명의 학생들이 열심히 활동하고 있으니 발전하는 모습 잘 지켜봐 주시면 감사하겠습니다. 본 공연은 첼로 앙상블을 시작으로 플룻 앙상블, 현악 앙상블 이렇게 세 가지로 구성하였습니다. 앙상블마다 색다른 매력을 느끼실 수 있으니 많은 기대 부탁드립니다. 자, 그럼 먼저 첼로 앙상블 팀의 공연이 있겠습니다. 자, 입장해 주세요. 첼로 앙상블 팀은 현재 4, 5, 6학년 학생 6명으로 구성되어 있습니다. 연주곡은 사랑의 창가, 어벤져스, 천공의 성 라퓨타 OST, 너를 태우고, 벼랑 위의 포녀, 냉정과 열정 사이입니다. 마음 깊숙한 울림이 있는 첼로 앙상블 6학년의 공연으로 시작하겠습니다. 박수 한 번 더 부탁드립니다.
여러분들께 인사. 플러 앙상블을 공연했습니다. 두 번째 공연은 플러 장승굴입니다. 현재 3, 4, 5, 6학년 6명으로 구성되어 있으며 한 번쯤은 들어봤을 만한 애니메이션 OST를 준비하였으니 가벼운 마음으로 귀엽게 봐주시면 감사하겠습니다. 그럼 바로 시작하겠습니다. 큰 박수 주세요.
멋진 공연을 해준 플룻 앙상블팀에게 한 번 더 박수 부탁드립니다. 마지막을 장식해줄 현악 앙상블팀을 소개하겠습니다. 자, 입장하세요. 자, 저희 현악 앙상블팀은 현재 바이올린 11명, 첼로 2명, 더블 베이스 1명, 타악기 1명, 총 15명으로 구성되어 있으며
연주곡은 황진이 OST 꽃날, 엔터테이너, 기쿠지로의 여름 OST 썸머, 그리고 올해 어머님들 사이에서 인기가 있었던 펜트하우스 OST를 두 곡 준비하였습니다. 다양한 현악기의 아름다운 연주 바로 들어보겠습니다. 박수로 맞이해주세요.
자, 이제 두 곡 남았습니다. 마지막 펜트하우스 OST 두 곡은 무대 위의 연금술사 마에스트라 임나리 지휘자님과 함께합니다. 그럼 임나리 지휘자님을 무대 위로 모시겠습니다. 큰 박수 주세요.
박수 한번 더 부탁드립니다. 자, 이상으로 김해 신명초등학교 재능기부 공연 가을 힐링 콘서트를 마치겠습니다. 직접 오셔서 또는 유튜브를 통해서 관람해주신 모든 분들께 감사 인사드립니다. 그리고 저희 12월 23일 목요일 저녁 7시에 문화의 전당 마루홀에서 본교 오케스트라 정기 연주회가 예정되어 있습니다. 많은 관심과 참여 부탁드립니다. 많은 아이들에게 질 높은 예술 교육이 이루어지고 있는 이곳 김해 신명초등학교 오케스트라였습니다. 감사합니다.